please you. 네. 자, 이제 여러분과 끝인사하고 어느 아쉽지만 네, 대장을 해드리겠습니다. 자, 이렇게 인사드릴까요? 코스는 우리 우딘 씨가 내는 걸로 결정이 되었습니다. 야, 축하드립니다. 정말 마음 같아서는 제가 정말 도와주고 싶지만 아, 왜 이렇게 말이 없었나 알겠네. 23,000원. 또 결과는 아, 저기 대책이. 일부러 저기, 오진 씨, 일부러 해코지한 거죠, 저거? 진짜 제 책이에요? 네, 진짜 제 책이에요. 우리 1층에서 같이 잘까? 야! 왜? 야!